연화도 밑그림을 장지 위에 놓고 누른 후 눌린 자국을 따라 먹선을 쳐서 밑그림을 완성했습니다. 이제부터 채색을 하게 됩니다. 녹청과 군청을 섞습니다. 5대 1 정도입니다. 배자를 넣어 섞습니다. 조색한 색보다 좀 더 초록빛으로 나타납니다. 초벌 칠할 때 고르지 않다 해서 칠한 곳을 다시 자꾸 칠하게 되면 너무 진하게 덧입혀지게 됩니다. 약간 덜 칠해진 듯 하여도 그냥 진행합니다.
옆에도 칠합니다. 밝은 초록잎을 칠하려 합니다. 야경과 흠이 섞습니다.
계자도 조금 넣습니다. 전체를 칠합니다. 판넬 아랫부분이나 옆부분은 그림을 그리셔도 좋고 안 그리셔도 괜찮습니다. 남은 물감으로 꽃의 줄기를 칠하겠습니다. 그리고 풀을 칠합니다.
연 한 입 남은 색의 배자를 넣었습니다. 연잎 뒷부분을 칠합니다.